สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 11 วันจันทร์เด้อค่ะ เห็นอยู่นี่จะเป็นประวัติของสามเซียนดังค่ะ สามเซียนที่เพิ่นเข้าไป มีไผแน่พี่น้อง เลขลับวงในค่ะ ลับวงในเอฟซีเป็นจังใด ลับวงในเข้าไปเบิ้ล 77 สองตัวบนเนาะค่ะ 78 ทั้งสองตัว เลขลับวงในเข้าเด้อค่ะ มาให้เบิ่งก่อน อ.สมใจ เอาเอฟซี อ.สมใจเป็นจังใดค่ะ อ.สมใจนี่เข้าไปทั้งบนทั้งล่างเด้อพี่น้อง แต่เป็นตัวเน้นตัวเจาะ 87 78 สามตัวบน 77 เบิ้ล เข้าไปบนสองตัว 87 78 ตัวเน้นตัวเจาะ อ.สมใจ คือสมใจเพิ่นแท้เอฟซี จะมันสมชื่อเพิ่นเนาะค่ะ สมชื่อ เอฟซี อ.สมใจเป็นจังใดเนาะค่ะ เป็นจังใด ได้ตามได้ไปนำเพิ่นบ่ วันที่ 8 ที่ผ่านมาเนาะค่ะ ยังบ่ทันได้ทันตามก็มาไปใหม่เด้อค่ะ อะไรก็เกิดขึ้นได้สำหรับแนวทางเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง แล้วก็จะมีรับสายด่วนค่ะ เอฟซีรับสายด่วน วันที่ 8 ของเพิ่นก็เข้าไป 77 ค่ะ แต่วิ่งรูดเข้าไปทั้งสองตัวเด้อค่ะ 8 กับ 7 กอดข้อกันมา กอดข้อกันมาค่ะ สายด่วนเนาะ รับสายด่วนนี่ สามตัวบนค่ะ มาตามต่อค่ะ มาตามต่อให้เบิ่งประวัติ แต่คลิปนี้จะมีอยู่ห้าเซียนดังเด้อค่ะ จะมี อ.สมใจ รับสายด่วน ลับวงใน เลขล็อกโฟกัส แล้วก็จะมีเจ๊อุ๋ยค่ะ ห้าเซียนดังในคลิปนี้ อ้าว ไผอยู่ในใจจะตามของผู้ใด ชอบของผู้ใดค่ะพี่น้อง มาพิจารณานำกับเจ๊ตา มาพิจารณาใหม่ แนวทางใหม่เพิ่นเนาะค่ะ อ.สมใจ อ.สมใจ ไผจะไปต่อกับเพิ่น มาค่ะ เพิ่นให้มาแล้ว สามตัวบนค่ะ อ.สมใจ 877 78 ล่างเนาะ ตัวเน้นตัวเจาะแต่เข้าไปตัวกลับเนาะพี่น้อง ให้เบิ่งประวัติอีกงวดหนึ่ง เข้าไปแต่วิ่งรูดค่ะ สองงวดมางวดหนึ่งค่ะ อ.สมใจ ไผจะตามต่อมาแล้วค่ะ แนวทางใหม่วันที่ 11 เอฟซี อ.สมใจ ผู้เพิ่นรอคอย ผู้เพิ่นถามหากัน มาแล้วเด้อค่ะ มาแล้วแนวทางใหม่เพิ่น อ.สมใจ วันที่ 11 วิ่งรูดเพิ่นให้มาค่ะ 8 กับ 5 8 กับ 5 สองตัวสี่หางค่ะ 85 86 50 51 เบิ้ลค่ะ 88 55 สามตัวค่ะ 885 850 851 วิ่งรูดค่ะ 8 กับ 5 สองตัวค่ะ เน้น 85 กับ 50 สามตัวเน้นหางเดียวค่ะ 885 เอา ไผจะต่อค่ะ ไผจะไปต่อกับ อ.สมใจ แคปหน้าจอค่ะ แคปหน้าจอ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณเป็นอย่างสูง อ.สมใจค่ะ เอามาไปต่อค่ะพี่น้อง ไปต่อเป็นของผู้ใด รับสายด่วนค่ะ รับสายด่วนกลับมา วันที่ 8 ที่ผ่านมาเนาะค่ะ รับสายด่วนเข้าไป 77 เบิ้ล สองตัวบนค่ะ แต่วิ่งรูดกอดคอกันมาเนาะพี่น้อง กอดคอกันมา เจ๊ตาให้เบิ่งประวัติอีกงวดหนึ่งค่ะ กอดคอกันมาคือกันตัวนี้พี่น้อง ทั้งสองงวดตัวนี้ วันที่ 6 เนาะ วันที่ 6 4 กับ 6 เพราะว่าของเพิ่นจะอยู่ในอาทิตย์ละสามมื้อ จะอยู่ในจันทร์พุธศุกร์ค่ะ รับสายด่วน จะไม่ออกทุกวันเนาะค่ะ รับสายด่วนค่ะ วันที่ 11 วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 0 สองตัวสี่หางค่ะ 27 26 09 08 เบิ้ลค่ะ 22 สามตัวค่ะ 227 090 208 วิ่งรูดนี่บ่เด่นเด้อพี่น้อง เพิ่นบ่มีเจาะเด้อค่ะ เน้นแต่ 27 กับ 90 สามตัวเน้น 227 ค่ะ วงกลมให้หางเดียว เอา ไผจะไปต่อกับรับสายด่วน แคปหน้าจอค่ะ แคปหน้าจอแล้วมาไปต่อกัน กราบขอบบุญขอบคุณรับสายด่วนหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แล้วก็เลขลับวงในมาแล้วค่ะพี่น้อง กอดคอกันมาสองตัว เอฟซีลับวงในเป็นจั่งใดเนาะ ดีใจนำเด้อ คันได้ตามเพิ่น เพิ่นตามเด้ เพิ่นถามมื้อวันพฤหัสเนาะ เจ๊ตาบ่ได้ลง เพราะว่าเพิ่นก็ลงพุธคือกัน ลับวงใน เพิ่นให้มาจันทร์พุธศุกร์ค่ะ วันศุกร์เป็นของมื้อวานนี่เนาะ เป็นของมื้อคืน เจ๊ตาก็เลยบอกไปว่าเป็นมื้อวันพฤหัส เพิ่นถามมาเป็นวันศุกร์ค่ะ วันศุกร์เจ๊ตาจะลงให้เลขลับวงในค่ะ ก็ลงแล้วก็สมเพิ่นถามหาอยู่เนาะพี่น้อง 877 สามตัวบน 78 ล่าง เพิ่นกอดคอกันมา 77 เพิ่นเข้าเนาะ เลขลับลงวงในค่ะ เอฟซีที่รอคอยเนาะค่ะ เลขลับวงในมาแล้วค่ะ แนวทางใหม่ ไผจะตามต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ วันที่ 11 เลขลับวงในค่ะ ลาวพัฒนา วิ่งรูด เพิ่นให้มา 6 กับ 1 สองตัวสี่หางค่ะ 60 61 19 18 เบิ้ลค่ะ 66 11 สามตัวค่ะ 161 619 660 วิ่งรูดค่ะ เด่น 6 รอง 1 วิ่งว่าซั่นพี่น้อง เน้นสองตัว เน้นสองตัวค่ะ 61 กับ 19 สามตัวเน้นสองหางค่ะ 161 619 ค่ะ กราบขอบบุญขอบคุณเลขลับวงในค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอา เอฟซีแคปหน้าจอแล้ว ต่อไปเนาะค่ะ ล็อกโฟกัสค่ะ เลขล็อกโฟกัส ล็อกโฟกัส มาต่อกับเลขล็อกโฟกัสเนาะค่ะพี่น้อง เลขล็อกโฟกัส วันที่ 8 ที่ผ่านมาค่ะ ของโฟกัสเข้าไปวิ่งรูดตัวเดียวเนาะ เข้าไป 8 ค่ะ 8 บน 8 ล่างเนาะ สองตัวบ่มีบ่มา กราบขอโทษขออภัยแทนเพิ่นค่ะ ขออภัยเอฟซีแทนเลขล็อกโฟกัสเนาะ วิ่งรูดของเพิ่นก็ยังเดินอยู่ค่ะ สองตัวมาหนึ่งตัว สองงวดเพิ่นก็เดินสองงวดอยู่เด้อค่ะ แต่หลุดไปสองตัวเนาะ จับคู่ไม่เข้าไม่มาค่ะ เลขล็อกโฟกัส ขอโทษขออภัยแทนเพิ่น เอามาตามต่อไปใหม่ค่ะ วิ่งรูดเพิ่นให้มา 1 กับ 0 สองตัวสี่หางค่ะ 1918 02 01 ค่ะ เบิ้ล 11 หางเดียวค่ะ สามตัวค่ะ สามหาง 119 102 001 ค่ะ วิ่งรูดเด่น 1 รอง 0 เน้น 19 กับ 02 ค่ะ 119 ค่ะ สามตัวของเลขล็อกโฟกัส ไผจะตามต่อแคปหน้าจอเนาะค่ะ แคปไว้พิจารณาวันจันทร์ที่ 11 ค่ะ กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องด้วยดีเสมอมาเนาะค่ะ สาวน้อยหน้ามน เลขล็อกโฟกัสค่ะ เจ๊อุ๋ย กราบขอโทษขออภัยเอฟซีเด้อค่ะ เจ๊อุ๋ย ของเจ๊อุ๋ย ลาวพัฒนา 877 78 ของเพิ่นหลุดไปค่ะพี่น้อง บ่เข้าบ่เดินเนาะ ไม่เข้าไม่มา วันที่ 7 เพิ่นเข้าอยู่เด้อพี่น้อง วันที่ 7 ไป 79 อยู่เด้อค่ะ 79 เข้าตกกลับ สองงวดมางวดหนึ่งค่ะ ของเจ๊อุ๋ย เอา เอฟซีไผจะตามต่อกับเพิ่นพิจารณาแนวทางใหม่ของเพิ่นวันที่ 11 จันทร์ที่จะถึงนี้เนาะค่ะ เจ๊ตาลงให้ก่อนสองมื้ออยู่ เจ๊อุ๋ยลาวพัฒนาวิ่งรูดเพิ่นให้มา 5 กับ 0 ค่ะ สองตัวสี่หาง 59 58 01 02 เบิ้ลค่ะ 55 กับ 00 สามตัวสองหางค่ะ 059 502 วิ่งรูด 5 กับ 0 เด่นท่อกัน เน้น 59 กับ 02 ค่ะ 502 สามตัวเน้นหางเดียว เจ๊อุ๋ย กราบขอบบุญขอบคุณเจ๊อุ๋ยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องมีความสุข มีสุขภาพร่างกายแข็งแรงกันทุกคนค่ะ ให้โชคดีกับวันจันทร์ที่ 11 2 ทุ่มครึ่ง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ